날씨입니다. 오늘 대전, 충남, 세종 지역은 남해상으로 동진하는 고기압의 영향을 받아 맑고 포근하겠습니다. 낮 최고 기온은 대전, 세종 13도, 공주 12도로 어제보다 5도가량 오르며 평년 기온을 웃돌겠습니다. 꽃샘추위는 물러갔지만 큰 일교차가 보이겠고, 충남 일부 해안지역에 바람이 강하게 불고 물결도 높게 일 것으로 보여 각별한 추위가 필요할 것으로 보입니다. 다가오는 주말에도 봄기운 가득한 날씨가 이어지겠습니다.